다들 뚜이 라디오를 보고 싶나? 그래 나도 알아. 그럼 지금 채널 고정. 안녕하세요, 뚜이라디오입니다. 어제 전에 12시에 사연을 보내주신 분이 있는데 그분이 닉네임은 말하지 말라 해서 노코멘트 하도록 하겠습니다. 안녕하세요, 뚜이님. 저는 사연이 있어서 이렇게 뚜이라디오에 사연을 보냈거든요. 저는 5학년입니다. 저는 제가 좋아하는 남자친구 있는데 걔는 A라고 하고요. 제 친구를 B씨로 하겠습니다. 저는 어느 날 짝꿍을 바꾸는데 운이 좋았는지 A와 짝되었습니다. 근데 쉬는 시간에 A랑 말을 하는데 B씨가 심각한 표정으로 말을 하더군요. 그래서 전 다가가서 왜 그러냐고 물어봤습니다. 근데 B가 A를 좋아한다는 것입니다. B가 C보고 도와달라고 한 것이었습니다. 전 처음에 너무 충격적이고 당황스러웠습니다. 그래도 침착하게 마음을 다스리고 아무 말 없이 방으로 들어가서 다음날 학교에서 B한테 어떻게 말할지 고민을 했어요. 뚜이님은 이런 상황이 되면 어떻게 비친같이 말을 하실 것 같나요? 좀 도와주세요. 라고 보내준 사연입니다. 저는요, 당당하게 B라는 친구분한테 나도 A 좋아해 라고 당당하게 말할 것 같습니다. 많은 도움 못 돼서 죄송합니다. 그래도 말을 안 하는 것보다는 당당히 말하는 것이 좋겠죠? 말을 안 하면 스트레스와 걱정이 많아져서요. 저도 그런 일이 있었는데 당당하게 말하는 것이 최고인 것 같아요. 이런 사연을 보내주셔서 감사하고요. 이제 뚜이라디오는 다음 주에 보도록 합시다.